ވެގެންދާނީ މަދްރަސަތުލް އަޙްމަދިއްޔާގެ ޕެރޭޑް. އާދެ، އެންއެސްއެސްގެ ބޭންޑް އަދިވެސް އެއްފަހަރު ޕެރޭޑާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އާދެ، އެންއެސްއެސްގެ ޕެރޭޑް ޖުމްހޫރީ މައިދާން ވަށާލާފަ. ބޮޑުތަކުރުފާނު މަގުން ޖުމްހޫރީ ހިނގުމަށް ލަނބާލުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ސްކޫލްތަކުގެ ބޭންޑްތައް ފެނިގެން ދާނީ. އަދި މިހާރު އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް ފެނިގެން އެދަނީ އެންއެސްއެސްގެ ޕެރޭޑް، ޖުމްހޫރީ މައިދާނުގެ ކުރިމަތިން މި ބޮޑުތަކުރުފާނު މަގުގަ މާޗް ކުރަމުންދާ މަންޒަރު. އަދި އެންއެސްއެސް ސްކޫލްތަކުގެ ޕްލެޓޫންތައް ޖުމްހޫރީ މައިދާނުގަ ހަދާފަވާ ކުޅިބަލާގެޔާ އަރާ ހަމަވުމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ކޮމްޕްލިމެންޓްސް އަރުވާނެ. އަދި ކޮމްޕްލިމެންޓްސް އެރުވޭ ވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ ސެލިއުޓް. މި ނެޝަނަލް ސެކިއުރިޓީ ސަރވިސަސްގެ މާޗް ޕާސްޓް ބޭންޑާއެކު. Now you can see the march past by the National Security Service with NSS band. ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ސިފައިންގެ ޕެރޭޑް ބޭންޑާއެކު ރައީސުލްޖުމްހޫރިއްޔާއަށް ކޮމްޕްލިމެންޓް ކުރަމުންދާ މަންޒަރު. އާދެ، ސިފައިންގެ ޕެރޭޑަށްފަހު އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެދަނީ މާލޭގެ ބައެއް ބޮޑެތި ސްކޫލްތަކުގެ ޕެރޭޑް. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މަދްރަސަތުލް އަޙްމަދިއްޔާގެ ބޭންޑާ ޕެރޭޑް. Accompanied by their school band. އާދެ، އަޙްމަދިއްޔާގެ ޕްލެޓޫންތައް ވެސް ކުރިއެކޭ އެއްގޮތަށް ޖުމްހޫރީ މައިދާނުގަ ހަދާފައިވާ ކުޅިބަލާގެއާ އަރާ ހަމަވުމުގެ ކުރިން ރައިޓް ދީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ކޮމްޕްލިމެންޓްސް އަރުވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ސެލިއުޓް ބަލައިގެން ދެވުމަށްޓަކާ ކޮޅަށް ތެދުވެވަޑައިގަންނަވާނެ. މިހާރު އަޅުގަނޑުމެންނަށް އެ ފެންނަނީ މަދްރަސަތުލް އަމީރު އަޙްމަދުގެ ބޭންޑާ ޕެރޭޑް. އަދި މިފަހަރު ވެސް މި ޕެރޭޑް ވެސް ތިޔަ ފެނިވަޑައިގަންނަވަނީ މަދްރަސަތުލް އަމީރު އަޙްމަދުގެ ދަރިވަރުންގެ މާޗް ޕާސްޓް ސްކޫލް ބޭންޑް. ހުންނަވާ ކުޅިބަލާގެއާ އަރާ ހަމަވުމަށްފަހު ކޮމްޕްލިމެންޓް ކުރުމުގެ ގޮތުން ކަނާތް ފަރާތަށް އެނބުރޭނެ. މިފަހަރުވެސް އަޅުގަނޑުމެންގެ މިނިވަން ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ބޭއްވޭ ކުލަގަދަ ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބޭރުގެ އިއްޒަތްތެރިން މިހާރު ރާއްޖެ ވަޑައިގެން އުޅުއްވާ. އަދި މި ރަސްމިއްޔާތުގައި ވެސް އެފަދަ އިއްޒަތްތެރިން ބައިވެރިވެވަޑައިގަންނަވާ މަންޒަރު ތިބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާނެ. ތިޔަ ފެނިވަޑައިގަންނަވަނީ މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑާއެކު. ފަހަތުން މާފަންނު މަދްރަސާގެ މާޗް އެސްކޯޓް. This is the march past by the students of Majeediyya School, accompanied by their school band. They are followed by the march escort of Maafannu Madrasa. މަޖީދިއްޔާ ސްކޫލްގެ ބޭންޑާއެކު މާފަންނު މަދްރަސާގެ ކެޑޭޓުން ވެސް މާޗް ކުރަމުންދާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަދި މަޖީދިއްޔާ ސްކޫލަކީ އެ ސްކޫލެއްގަ މިފަދަ އަދި މަޖީދިއްޔާ ސްކޫލަކީ ހަމަގައިމުވެސް ދެބަސް ވެވެން ނެތް ގޮތުގަ ކެޑޭޓް ކޯއަށް ބަލާލާއިރު އެންމެ ކުރިން އެފަދަ ގުރޫޕެއް ރަޖިސްޓްރީ ކުރެވުނު ނުވަތަ އުފެދުނު ސްކޫލޭ ދެންނެވިދާނެ. އަދި ސްކޫލްގެ ފަހަތުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މާލޭގެ އަވަށު މަދަރުސާ ކަމުގައިވާ މާފަންނު މަދަރުސާގެ ކެޑޭޓުން މާޗް ކުރަމުންދާ މަންޒަރު. މި މާލޭ އިންގްލިޝް ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑްގަ. ފަހަތުން ގަލޮޅު މަދަރުސާގެ މާޗް އެސްކޯޓް. March past by the students of Male English School, accompanied by their school band. They are followed by the march escort of Galol Madrasa. އެމްއީއެސްގެ ކެޑޭޓުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ކޮމްޕްލިމެންޓް ކުރަމުންދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ސެލިއުޓް ބަލައިގެން ދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކޮޅަށް ތެދުވެވަޑައިގެން ހުންނެވީ. އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން އެދަނީ އަމީނިއްޔާ ސްކޫލްގެ ބޭންޑާ ޕެރޭޑް. ތިޔަ ފެނިވަޑައިގަންނަވަނީ އަމީނިއްޔާ ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑާއެކު. Now you can see the march past by the students of Aminiya School, accompanied by their school band. ޑީޕީއެސް ސްކޫލް ކުދިންގެ ބޭންޑާ ޕެރޭޑް އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން މިދަނީ. އާދެ، މި ކުދިންނާއެކު މަދަރަސަތުލް އާލިޔާގެ ކެޑޭޓް ކުދިން ވެސް ބައިވެރިވާނެ. މި އިންގްލިޝް ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑާއެކު، ފަހަތުން އާލިޔާ ސްކޫލްގެ މާޗިން ސްކޮޑް. This is the march past by the students of English Preparatory and Secondary School, accompanied by their school band. They are followed by the marching squad of Aliya School.